소음 차단. 놓치지 마세요. 소음 문제를 간단히 해결할 가구 슬라이더의 모든 것. 층간소음이 걱정되시나요? 또 무거운 가구를 이동할 때마다 힘드셨다면 이제 그 고민 끝입니다. 스카치 층간소음 방지 가구 이동 슬라이더와 미끄럼 방지 패드가 바로 이 문제를 해결해 드립니다. 이 제품을 사용하면 무거운 가구도 손쉽게 옮길 수 있고 바닥 긁힌 걱정도 덜 수 있습니다. 한번 설치하면 오랫동안 사용할 수 있는 내구성을 자랑하니 안심하고 사용할 수 있습니다. 집안의 분위기를 바꾸고 싶을 때 마음 편히 움직일 수 있다는 점이 정말 매력적입니다. 지금 바로 스카치 슬라이더로 집안의 변화를 시작해보세요.